హాయ్ ఎవ్రీవన్, వెల్కమ్ టు డ్రీమ్ జాబ్ ఆన్లైన్ క్లాసెస్. ఈరోజు మనం సౌత్ ఈస్ట్ సెంట్రల్ రైల్వే ఎవరైతే ఐటీఐ చేశారో వాళ్ళకి అప్రెంటిస్షిప్ వేకెన్సీస్ నోటిఫికేషన్స్ అయితే వచ్చినాయి. సో మ్యాక్సిమం ఏంటంటే ఐటీఐ చేస్తే అప్రెంటిస్షిప్ కంపల్సరీగా చేయాలా అని కొంతమందికి డౌట్స్ ఉన్నాయి. సో అలాగే మరి అప్రెంటిస్షిప్ చేస్తే ఏ ఆర్గనైజేషన్లో చేస్తే ఎలా వాల్యూ ఉంటుంది, అంటే ఏది బాగుంటుంది అని కూడా మీకు డౌట్స్ ఉంటాయి. ఇప్పుడు ఏంటంటే మ్యాక్సిమం ఇప్పుడు అందరికి కూడా అంటే ఐటీఐకి అయినా సరే, డిప్లొమాకి అయినా సరే, బీటెక్ అయినా అంటే టెక్నికల్ సంబంధించి ప్రతి దానికి కూడా అప్రెంటిస్షిప్ అనేది అడుగుతున్నారు. సో అది ఐటీఐ అవ్వచ్చు, ఏదైనా అవ్వచ్చు. సో దీనికి సౌత్ ఈస్ట్ సెంట్రల్ రైల్వే అండ్ ఆర్గనైజేషన్, ఎటువంటి ఆర్గనైజేషన్స్ మంచివంటే, సపోజ్ మీరు అప్రెంటిస్షిప్ చేయాలంటే డిఫెన్స్ సంబంధించి ఆర్గనైజేషన్స్ చేస్తే బాగుంటుంది. అలాగే రైల్వేస్ సంబంధించి ఆర్గనైజేషన్స్ కూడా బాగుంటాయి. అండ్ పబ్లిక్ సెక్టార్ యూనిట్స్ ఇవి కూడా బాగుంటాయి అన్నమాట. అంటే బిహెచ్ఈఎల్ కానీ, బీఈఎల్ కానీ ఇలాంటివి. అండ్ ఇది వచ్చేసరికి ఇది మినిస్ట్రీ ఆఫ్ రైల్వే సంబంధించింది. ఇది కూడా లాస్ట్ టైం ఏంటంటే గ్రూప్ డీకి కానీ, లేదంటే ఏఎల్పి టెక్నీషియన్స్ సంబంధించి కూడా, ఏఎల్పి అండ్ టెక్నీషియన్ సంబంధించి కూడా ఎవరైతే అప్రెంటిస్షిప్ చేశారో, అంటే రైల్వేలో ఎస్పెషల్లీ రైల్వేలో అప్రెంటిస్షిప్ చేసిన వాళ్ళకి ప్రిఫరెన్స్ అయితే ఇవ్వటం అయితే జరిగింది లాస్ట్ టైం అప్రెంటిస్షిప్ చేసిన వాళ్ళకి. సో ఇంకా నెక్స్ట్ నోటిఫికేషన్స్ రావచ్చు, టెక్నీషియన్స్ నోటిఫికేషన్స్. సో ఆ నోటిఫికేషన్స్కి ఏంటంటే రైల్వేలో ఎవరైతే అప్రెంటిస్షిప్ చేశారో వాళ్ళకి ఉపయోగం ఉండొచ్చు. సో అందుకే ఈ నోటిఫికేషన్ ఏంటంటే మీకు ఎలిజిబిలిటీ ఉండి మీకు ఇంట్రెస్ట్ ఉంటే మీరైతే అప్లై అయితే చేయండి. జస్ట్ మీరు ఆల్రెడీగా అప్రెంటిస్షిప్ పోర్టల్లో రిజిస్టర్ అయి ఉంటారు కదా, ఆ రిజిస్టర్లోకి వెళ్ళి అప్రెంటిస్షిప్ ఆపర్చునిటీస్లోకి వెళ్ళి ఎస్టాబ్లిష్మెంట్ సెర్చ్లో SCCIR అని కొడితే ఇక్కడ మీరు డైరెక్ట్గా అప్లై అయితే చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఏంటంటే ఇక్కడ 2 వేకెన్సీస్ అంటే 2 డివిజన్స్లో పడినవి SCCRA. ఇక్కడ ఒకటి నాగపూర్ డివిజన్ ఒకటి ఉంది, బిలాస్పూర్ డివిజన్ ఒకటి నోటిఫికేషన్ పడింది. అంటే డిఫరెంట్ నోటిఫికేషన్. సో మీరు 2 కూడా అప్లై చేసుకోవచ్చు. దీనికి ఎటువంటి ఎగ్జామినేషన్ ఫీజు లేదు, మీరు డైరెక్ట్గా ఒకటి అప్లై చేస్తే సరిపోతుందన్నమాట. సో ఇది లాస్ట్ డేట్ వచ్చేసరికి 10/10/2021 అక్టోబర్ లాస్ట్ డేట్ రెండింటికి కూడా. సో నాగపూర్కి వచ్చేసరికి 5/10/2021 నాగపూర్కి, బిలాస్పూర్కి వచ్చేసరికి October 10, 2021. సో ఈ 2 నోటిఫికేషన్స్ గురించి కూడా మనం డిస్కస్ చేసుకుందాం. అండ్ నెక్స్ట్ ఏంటంటే ఏ ట్రేడ్స్ ఉన్నాయంటే కోపా ఒక ట్రేడ్ ఉంది. ఇక్కడ టోటల్గా 90 వేకెన్సీస్ ఉన్నాయి. అలాగే స్టెనోగ్రాఫర్ ఇంగ్లీష్ ఒకటి ఉంది 15, హిందీ 15. ఫిట్టర్ వచ్చేసరికి 125 వేకెన్సీస్ ఉన్నాయి. ఎలక్ట్రీషియన్ 40, వైర్మ్యాన్ 25, ఎలక్ట్రానిక్ మెకానిక్ 6 ఉన్నాయి, RAC 15, అలాగే వెల్డర్ 20, ప్లంబర్ 4, పెయింటర్ 10, కార్పెంటర్ 13 అండ్ మెషినిస్ట్ వచ్చేసరికి 5 ఉన్నాయి, టర్నర్ 5 ఉన్నాయి, షీట్ మెటల్ వర్కర్ 5, డ్రాఫ్ట్మెన్ సివిల్ 4 ఉన్నాయి, గ్యాస్ కటర్ 20, డ్రెస్సర్ 2 అండ్ మెకానికల్ ల్యాబొరేటరీ టెక్నీషియన్ ప్యాథాలజీ 3 ఉన్నాయి. అలాగా ఓవరాల్గా చూసుకుంటే టోటల్గా 432 వేకెన్సీస్ అయితే ఇక్కడ నోటిఫికేషన్ అయితే వచ్చింది. దీనికి ఏమీ లేదు, 10th క్లాస్ పాస్ అయి ఉండాలి అండ్ నెక్స్ట్ ITI పాస్ అయి ఉండాలి. దీనికి ఏజ్ సంబంధించి కూడా ఇక్కడ క్లియర్గా ఇవ్వటం జరిగింది. 15 ఇయర్స్ నుంచి 24 ఇయర్స్ వరకు ఇక్కడ ఇచ్చారు. అండ్ ఇక్కడ అన్రిజర్వ్డ్ క్యాండిడేట్స్ అయితే 1/7/1997 నుంచి 1/7/2006 ఈ మధ్యలో జన్మించిన వాళ్ళు, అలాగే SC STకి OBC కూడా క్లియర్గా ఇక్కడ ఇవ్వటం అయితే జరిగింది. అండ్ నెక్స్ట్ ఏంటంటే ట్రైనింగ్ పీరియడ్ అనేది 1 year మాత్రమే ఉంటుంది. ఇక్కడ నాగపూర్ వచ్చేసరికి ఇది కూడా సేమ్, కాకపోతే వేకెన్సీస్ వారీగా వచ్చేసరికి ఇది 298 వేకెన్సీస్ అయితే ఇక్కడ ఉన్నాయి. ఇక్కడ ఫిట్టర్ కానీ, కార్పెంటర్, వెల్డర్, కోపా, ఎలక్ట్రీషియన్, స్టెనోగ్రాఫర్, ప్లంబర్, పెయింటర్, వైర్మ్యాన్, ఎలక్ట్రానిక్ మెకానిక్, MMTM, డీజిల్ మెకానిక్, ట్రిమ్మర్ ఇవన్నీ ఉన్నాయన్నమాట. సో మీరు ఈ 2 కూడా అప్లై చేసుకోవచ్చు. ఇక్కడ నాగపూర్ డివిజన్కి ఎస్టాబ్లిష్మెంట్ కోడ్ ఇక్కడ ఇచ్చారు కదా, E0520270269 ఈ నెంబరు మీరు ఇక్కడ ఎస్టాబ్లిష్మెంట్ నేమ్ అని ఉంది కదా, ఇక్కడ మీరు ఈ నెంబర్ ఎంటర్ చేసి క్లిక్ చేస్తే డైరెక్ట్గా నాగపూర్ డివిజన్ అనేది ఓపెన్ అవుతుంది. అలాగే దీనికి కూడా ఒక నెంబర్ ఉంటుంది, అది మీకు డిస్క్రిప్షన్లో నేను పెడతాను. ఆ నెంబర్ మీరు డైరెక్ట్గా కాపీ చేసి పేస్ట్ చేస్తే మీరు ఓపెన్ అవుతుంది. అప్లై, మీరు ఏ ట్రేడ్ అయితే ఆ ట్రేడ్ దగ్గర అప్లై అయితే చేసేసుకోవచ్చు. సో గుర్తుపెట్టుకోండి, ఫస్ట్ ఏంటంటే మీ యొక్క రిజిస్ట్రేషన్, అప్రెంటిస్షిప్ రిజిస్ట్రేషన్ అనేది కరెక్ట్గా 100% యాక్టివేట్ అయిందా లేదా చూసుకోండి. ఎందుకంటే కొంతమంది 50%, 40%
యాక్టివేట్ అయ్యి ఉంటుంది, టోటల్ కంప్లీట్ అవ్వటం లేదు. సో ఆ కంప్లీట్ అయితేనే మీకు కాల్ లెటర్స్ అయితే వస్తాయి. సో మీకు కాల్ లెటర్స్, ఇంకో డౌట్ ఏంటంటే కాల్ లెటర్స్ ఎప్పుడు వస్తాయి, మీ షార్ట్ లిస్ట్ అయినట్టు మాకు ఎలా తెలుస్తుంది అని. సో మీ ఈమెయిల్స్ అండ్ మీ మొబైల్ నెంబర్ కరెక్ట్గా ఉంచుకోండి. మీ ఈమెయిల్స్కి మీ మొబైల్ నెంబర్కి మొబైల్కి అలర్ట్ వస్తుంది, ఈమెయిల్కి ఈ యొక్క కాల్ లెటర్ అనేది వస్తుంది. అంటే డాక్యుమెంట్ వెరిఫికేషన్ ఏ రోజు ఇవన్నీ కూడా తెలియజేస్తూ ఒక లెటర్ వస్తుంది. ఆ లెటర్ పెట్టుకొని మీరు డైరెక్ట్గా బిలాస్పూర్ వెళ్ళి మీరు డాక్యుమెంట్ వెరిఫికేషన్ తీసుకొని జాయిన్ అయిపోవచ్చు. ఇది టోటల్ ప్రొసీజర్ ఇది. సో ఫ్రెండ్స్, రైల్వే అప్రెంటిస్షిప్ గురించి ఆల్రెడీగా మీరు తెలుసుకున్నారు కదా. బిలాస్పూర్ ఇదంటే అండ్ నాగపూర్ సంబంధించి. సో ఎవరికైతే ఇంట్రెస్ట్ ఉందో, ఏజ్ 24 దగ్గరలో ఉన్నారో వాళ్ళందరూ కూడా ఎటువంటి లేట్ చేయకుండా అప్లై అయితే చేయండి. ఎందుకంటే మీరు అప్లై చేయండి, తర్వాత జాయిన్ అవ్వటం అవ్వకపోవటం అనేది మీ ఇష్టం. ఒక అవకాశాన్ని మీ చేతిలో ఉంచుకోండి. అప్లై చేయకుండా తర్వాత మీరు దీనికి అప్లై చేసుంటే బాగుండు అనే మైండ్ మీరు వదిలేసుకోండి. ఓకే, థ్యాంక్ యూ వెరీ మచ్.